พี่น้อง มื้อนี้ข้อยพามาฟังข้อคิดดีๆ จากพระเอกลิเกเงินล้าน ชัยยา มิตรชัย ชัยยา มิตรชัยนี่ บางคนบ่ฮู้ว่าลาวมีลูกมีเมียดี เป็นพระเอกลิเกเงินล้าน โอ้ย แม่ยกมาเปนี่พี่น้องเอ๋ย มาลัยแดงจึ่งขึ่ง มาลัยเป็นล้าน ตั้งแต่ตะกี้เงินล้านบ่แม่นธรรมดาของข้อยเด้อ แม่ยกว่าซั่น มีแต่ผู้รวยๆ แล้วก็มีแต่คนสวยๆ ด้วย ทีนี้ชัยยาเนี่ยจะต้องปกปิดเรื่องลูกเรื่องเมียนะ ถ้าสมัยแต่ก่อนเนาะ บ่ว่าสิเป็นนักร้อง บ่ว่าสิเป็นดารา เป็นลิเก เป็นหมอลำอะไร ทำไมสิต้องปกปิดเรื่องครอบครัวดี คันเปิดเผยปุ๊บนี่คะแนนตกลงฮวบทันทีพี่น้อง เอ ชัยยาเหมือนกันพี่น้องเอ๋ย ต้องเอาลูกเอาเมียไปซ่อนไว้ เมื่อใดที่มีคนสงสัยปุ๊บ จะต้องแยกตัวออกไปไกลๆ เลย เอาลูกเอาเมียไปไกลๆ เลย ไม่ให้คนรู้ พะนะว่านั่นนะ บัดนี้นี่ก็มีผู้หญิงผู้นั้นโทรมา มีผู้หญิงโทรมาเรื่อยๆ สองคนสามคน บางเทื่อก็คุยนำผู้หญิงอื่นน่ะเป็น 3 ชั่วโมง 4 ชั่วโมง เมียก็รับรู้ตลอด พะนะว่านั่นนะ บางครั้งก็ออกไปลางครั้งจนว่าสิอยากคิดอยากจดทะเบียนกับผู้หญิงคนอื่น แต่พอคิดไปคิดมาก็คิดได้ คิดฮอดลูก คิดฮอดเมีย ลางเทื่อก็นัดผู้หญิงผู้อื่นไปกินข้าว บัดเนี่ย บัดยามสิกินข้าวละเกิดกินบ่ลง คิดฮอดลูก คิดฮอดเมีย พะนะว่าคิดฮอดความดีเขา เขาเลี้ยงลูกเลี้ยงเมีย เขาอดเขาทน เขาทำทุกอย่างเพื่อเรา ดูแลลูกเพื่อเรา แล้วก็ทำให้เรามีจนถึงทุกวันนี้ เราได้เขาเป็นผู้หญิงที่ดีที่สุด พะนะว่านั่นนะ เคยคิดนอกใจต้องหลายเทื่อ เคยทำผิดกับเขาต้องหลายเทื่อ บัดนี้ก็เลยคิดว่าลมหายใจที่เหลืออยู่นี่นะ สิทำหน้าที่อย่างเดียวคือ จะทำให้ผู้หญิงคนนี้ให้เขามีความสุขมากที่สุด พะนะว่านั่นนะ แล้วก็ให้ข้อคิดว่า เมื่อผู้ชายมีอำนาจ มีเงิน มีชื่อเสียง จะทำให้เกิดการเดินหลงทางได้ แต่น้อยคนที่จะควบคุมให้มันกลับมาในเส้นทางที่ถูกที่ควรได้ แต่ก็มีหลายคนที่สามารถดึงตัวเองกลับมาได้ พอแต่มีชื่อเสียงปั๊บ มีเงินปั๊บ หลงทางซั่นตั๊ว ลืมลูกลืมเมียซั่นตั๊ว ทั้งที่เขานั่นอยู่เบื้องหลัง ลืมเขาถิ่มไปเอาผู้ใหม่ เห็นใหม่มักหน้า ลืมชู้ผู้เก่าดอกเก่าหลังที่เคยเฮ็ดเคยสร้าง คอยซอยกันขุดซอยกันไง่ จนพอเหี่ยพอแฮง หนีไปเอาผู้ใหม่จ่อยไปว้อยๆ บ่เอิ้นสั่ง แม่นเอาข้าวใบซ้างนำเอิ้นก็บ่คืน ต่อผู้ลางคนนั่นน่ะ คันมีเงินมีชื่อมีเสียง มันมาลืมตนลืมตัว ก็ยังว่า อย่าเป็นคนลืมตัว อย่าเป็นงัวลืมตีน เข้าใจไหม เข้าใจไหม ลาวให้ข้อคิดไว้ ลาวให้ข้อคิดไว้ พี่น้องเอ๋ย มีหลายคนก็มีดราม่า ว่าลาวว่าภรรยาลาวบ่สวยแน่ ภรรยาลาวบ่เหมาะสมกับลาวแน่ พะนะว่านะ สำหรับความรักความเข้าใจนั้น จริงๆ แล้วคำว่าเหมาะสม มันวัดกันไม่ได้ที่หน้าตา เพราะจริงๆ คนเราต่างคนต่างไม่มีใครสมบูรณ์แบบ แค่มีความสบายใจให้กัน และสามารถใช้ชีวิตอยู่ร่วมกัน บนความบกพร่องของกันและกัน นี่สิเรียกว่าคำว่าเหมาะสม ว่าซั่นว่านั่นนะ ผู้ใดสิว่าเมียลาวเป็นจั่งใดก็ตามซ่าง เขาอดทนสู้มาด้วยกัน พี่น้องเอ๋ย ปกปิดไว้ แต่กี้ก็เข้าใจว่าลาวบ่มีลูกมีเมียเนาะ จนว่าลูกเป็นบ่าวเป็นสาวแล้วดิ เมียลาวดูแล ตั้งแต่กี้เขาบ่ให้เปิดเผย คันมีข่าวแว่วว่ามีคนรู้จักว่าชัยยามีลูกมีเมียปิ๊บ ฟ้าวขนลูกขนเมียไปเสี่ยงทันที พี่น้องเอ๋ย นั่นละ ลาวก็เลยเอาเรื่องราวชีวิตลาวมาเปิดเผย ว่าเคยนอกใจเกือบจะไปจดทะเบียนกับผู้อื่นก็มี เพราะว่าผู้หญิงแม่ยกที่เข้ามาบางคนก็สวยสวย บางคนก็หน้าตาดีดี ทำให้จิตใจเราไขว้เขว เคยไปนัดกินข้าวกับผู้หญิงอื่น บัดนี้บัดยามจะกินก็คิดฮอดลูกฮอดเมียจั่งซี้นะ ลาวก็เลยเตือนสติเด้อ คันมีเงินแน่ มีชื่อเสียงแน่ อย่าหลง อย่าหลงตัว ข้อคิดดีๆ จากชัยยา มิตรชัย พระเอกลิเกเงินล้าน พี่น้องเอ๋ย จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ